ఈరోజు నేను ఇంట్లో తందూరి చికెన్ ట్రై చేశాను. ఏంటి తందూరి చికెన్ అని చెప్పి చికెన్ ఫ్రై చూపిస్తుంది అనుకుంటున్నారా? అయితే ఏం జరిగిందో వీడియో స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. ఈరోజు మా పాప స్కూల్ నుంచి రాగానే అమ్మ నాకు చికెన్ తినాలని అడిగింది. అందుకని నేనైతే ఫ్రెష్ యాప్ నుంచి అయితే ఈ మ్యారినేట్ తందూరి చికెన్ అయితే ఆర్డర్ చేశాను. దీని ప్రాసెస్ చాలా ఈజీగా ఉంటుంది. జస్ట్ ప్యాన్లో ఆయిల్ వేసి ఆయిల్ హీట్ ఎక్కిన తర్వాత ఈ మ్యారినేట్ చికెన్ వేసి 5 మినిట్స్ ఫ్రై చేసుకోవాలి. నెక్స్ట్ 10 మినిట్స్ లో ఫ్లేమ్లో ప్లేట్ పెట్టి 10 మినిట్స్ ఫ్రై చేసుకోవాలి. లాస్ట్లో కొత్తిమీర సర్వ్ చేసుకుంటే తందూరి చికెన్ రెడీ. బట్ ఇది తందూరి చికెన్ ఉన్నట్లేదు, చికెన్ ఫ్రై ఉన్నట్టుంది. ఈ కాస్ట్కి ఇది వర్త్ కాదేమో అనిపిస్తుంది. ఎప్పుడైనా మీకు ఇలాగా జరిగిందా? అయితే నాకైతే కామెంట్ చేసి